Half a dime, baby. And a P.O.P. I pull up straight to the club and they all show me love. I'm with all of me empty. They keep on asking for liquor and bitches. They want me, they all compliment me. And I am no boyfriend material. No, I ain't got enough time for that lately. But just for tonight, girl, I swear that I'll always be yours. No, you ain't gotta worry about nada. South Americana, sippin' on Dawn, smoking marijuana. Girl, let's get the drama. Como tú te llama? Leave with me tonight, wake up with me mañana. Yeah. Tell your man you're fucking with the man now. Hey. Heavy metal flow, I'm getting fans now. Hey. When I do a show, them bitches camp out. Ooh. Bitches wanna ring, I ain't no Gandalf. Oh no, hey. That's a no-go. Hey. Got your girl tryna kick it like a dojo. I'm rocking all white, that's the Coco. I'm a rock star, baby, be my Yoko. Girl, that body is a problem, wanna figure it out. She told me some of y'all the things that you've been rapping about. I like your body language, baby, we can start at the mouth. I'm Bobby Boucher, when I hit it, blow the whistle, I'm out. Fa bouge la tête, donde está mi gente? Say yeah yeah yeah. Donde está mi gente? Me fa bouge la tête, donde está mi gente? Say yeah yeah yeah. Look at that girl, ooh la la, meet me downstairs at the hotel bar, body like that, baby, oh my god. Okay, అయిపోయింది. ఇప్పుడు మేము జుల్లోకి వెళ్తున్నాం. ఎక్కడ ఉంది కదా? పైన ఎగురుతా ఉంది కదా ఆ పైన, అది వచ్చేసి చైనా ఫ్లాగ్. తర్వాత అక్కడ ఒక అక్కడ ఎగురుతూ ఉంటుంది మన ఫ్లాగ్. రెండు పక్క పక్కనే ఉంటాయి. ఇక్కడ ఇండియన్ ఫ్లాగ్, అక్కడ చైనా ఫ్లాగ్ ఎగురుతూ ఉంటుంది. అక్కడ పైన కెమెరాస్ నాటలోడు, ఇక్కడ నుంచి కనిపిస్తలేదు. ఫోన్లు కానీ ఏమైనా తీసుకెళ్తే వాళ్ళు కంప్లీట్ అక్కడ తీసేసుకుంటున్నారు. ఇందాక ఒక బ్యాచ్ ఫోన్లో ఫొటోస్ తీసుకుంటుంటే పోలీస్ అని వచ్చి ఫోన్ తీసుకుపోయినాడు. మేము మంచులోకి బైక్స్ తీసుకుపోయినప్పుడు చాలామంది, అంటే ఆల్మోస్ట్ ఒక 50 మెంబర్స్ పైన వచ్చి మా బైక్స్తో ఫోటోలు దిగినారు. ఒకళ్ళు శ్రీకాంత్ అన్న బండి పైన హెల్మెట్ కింద వేసినారు. అన్న కెమెరా కింద తగిలిపోయింది, అది ఆన్ అవ్వట్లేదు. అసలు ఏం చేయాలని అర్థం కావట్లా. ప్రస్తుతానికి అయితే వెళ్తున్నాం ఇక్కడ నుంచి, చూద్దాం అది ఎక్కడ నాన్న అయిన తర్వాత అన్న మళ్ళీ లాక్ తీస్తాడు. అప్పటి వరకు అన్న లాక్ తీలేడు. I'm blind for real, I might just say how I feel. Yeah, I'm blind for real, I might just say how I feel. I pull up straight to the club and they all show me love. I'm with all of me empty. They keep on asking for liquor and bitches. They want me, they all compliment me. And I am no boyfriend material. No, I ain't got enough time for that lately. But just for tonight, girl, I swear that I'll always be yours. No, you ain't gotta worry about nada. South Americana, sippin' on Dawn, smoking marijuana. Girl, let's get the drama. Como tú te llama? Leave with me tonight, wake up with me mañana. Yeah. Tell your man you're fucking with the man now. Hey. Heavy metal flow, I'm getting fans now. Hey. When I do a show, them bitches camp out. Ooh. Bitches wanna ring, I ain't no Gandalf. Oh no, hey. That's a no-go. Hey. Got your girl tryna kick it like a dojo. I'm rocking all white, that's the Coco. I'm a rock star, baby, be my Yoko. Girl, that body is a problem, wanna figure it out. She told me some of y'all the things that you've been rapping about. I like your body language, baby, we can start at the mouth. I'm Bobby Boucher, when I hit it, blow the whistle, I'm out. Donde está mi gente? Fa bouge la tête. Donde está mi gente? Say yeah, yeah, yeah. Donde está mi gente? Me fa bouge la tête. Donde está mi gente? Say yeah, yeah. At the hotel bar, body like that, baby, oh my god. If you got a friend, it's menage a trois, yeah. And I can go on out, I won't stop. I keep on hitting the right spot. I put the gun in the holster. Bang, bang, baby, I got you. Whoa, I gotta know. Why you dancing by yourself out on the floor? ఇక్కడ ఒకటి yellow color pass ఇలా ఇచ్చినాం. ఆ pass తీసుకోవాలి మేము ఇప్పుడు. ఈయన దగ్గర M416 ఉంది. ఈ గన్స్ నేమ్స్ అన్ని మనకు పబ్జి వల్ల అలవాటు. షీట్ షీట్ చూడండి, M416 రియల్ M416. అరే కట్ అయిపోయిందా? ఇది కట్ కాదు, ఊడిపోయింది. ఓకే, థ్యాంక్ యూ సార్. హాయ్ సార్, జులుక్ కైసా జానా యహాసే?
जुलुक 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 ऐसा जाना इकड नीचे जुलुक मोबाइल असल सिग्नल ओनली एवरना अड़ता अड़ता मेमूमा को सिग्नल लेकट अड़ता पावाली इप्ड वरकू श्रीकांत गोप्र पनचे इपड़े पनचे गोप्र फीलिंग हैपी एंकंटे आ कष्ट लागर का गोप्र पद सैकंड पनचे पैना मैं ब्रेन मोतम गोप्र पैने इप्ड मेम जुलूक कदा जुलूक तरह मल्ल ऐस इट सेम इधे रूट मे रिटर्न रावाली इधे रूट रिटर्न वी गैंगटॉक तपू सोंगमो लेक चूं इक चूँ रईट फ्रोजन कंप्लीट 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 फ्रीज लेक चूँ चुना कड़क फ्रीज रईट लेक मोतम फ्रीज to know what you knew. Restless every time we start locking eyes. Oh, lost control. Oh, it's paradise with honesty. But I'm in the dead of the night. Let the darkness ఇక్కడ రోడ్డు మొత్తం గుంతలు గుంతలు గుంతలుగా ఉంది రోడ్డు అంతా. అన్నాడికి ఐస్ ఎక్కిస్తున్నాడు బండితో. ఇప్పుడు వెళ్ళి తినేసి ఇదే రూట్లో జులుక్కెళ్ళేది కూడా తిని ఇంకా జులుక్కెళ్దాం ఇక్కడ నుంచి. ఓకే ఇక్కడ వచ్చేసి తినడానికి అంటే ఫుడ్ సమోసా ఇవన్నీ అయిపోయినాయంట. ఓన్లీ మాకు కాఫీ బిస్కెట్స్ అవి ఉన్నాయి తిన్నాం. తిన్న తర్వాత మేము జులుక్కి వెళ్దాం అనుకున్నాం కానీ జులుక్కు క్లోజ్ ఉంది. ఎక్కువ స్నో ఉండటం వల్ల జులుక్కు అలవ లేదంట. అందుకని చెప్పేసి జులుక్కి వెళ్ళట్లే మేము. ఇక్కడి నుంచి రిటర్న్ గ్యాంగ్టాక్ వెళ్ళిపోయి రేపు పొద్దున్నే నార్త్ సిక్కిం వెళ్దాం. ఓకే రేపటి విషయం రేపు మాట్లాడదాం. ప్రజెంట్ అయితే దారిలో సోంగ్మో లేక్ చూసుకొని సోంగ్మో ఆర్ చాంగు రెండు ఒకటే సోంగ్మో లేక్ చూసుకొని సోంగ్మో లేక్ నుంచి డైరెక్ట్ మేము గ్యాంగ్టాక్ వెళ్ళిపోతాం. ఇప్పుడు గ్యాంగ్టాక్ వెళ్ళేపాటికి ఆల్మోస్ట్ నైట్ అయిపోద్ది మాకు పక్క. ఓకే స్టార్ట్ అవుతున్నాం. ఇప్పుడు టైం వచ్చేసి 2:49. ఇదేంది ఒక్కొక్కసారి ఒక్కొక్క టైం చూపిస్తుంది, 4 చూపిస్తుంది, 3 చూపిస్తుంది. అంటే ఇక్కడ ఏమన్నా టైం డిఫరెన్స్ అయితే తెలియదు కానీ నేను మేము ఫస్ట్ నాతుల దగ్గరికి పోయినప్పుడు 4 చూపించింది. అర్రే ఏంది అప్పుడే 4 అయిపోయింది అనుకున్నా. తర్వాత ఇక్కడ కరెక్ట్గా ఆగినప్పుడు చూస్తే 3:30 అవుతుంది, 3:30 అనుకున్నా. ఇప్పుడు చూస్తే 2:49 అవుతుంది. టైం ఎందుకో చేంజ్ అవుతుంది, ఎందుకో నాకు కూడా అర్థం కావట్లే. చూడండి అది ఎందుకు అట్లా చేంజ్ అవుతుంది. 5:40 నీది, నాది 2:49. ఇప్పుడు 3:60. నేను మళ్ళీ చూస్తా. ఇప్పుడు 2:50 నాది, నార్మల్ టైం 3:50. ఓకే ఎందుకు చూపిస్తుందో తెలియదు మాకు. ఓకే చూడండి ఐస్ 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 కంప్లీట్ ఐస్. మన ఫ్రిడ్జ్లో ఎట్లా ఉంటుంది అదే ఐస్ మొత్తం. హూ ఓకే ఇంకా మనం వెళ్ళిపోదాం గ్యాంగ్టాక్. ఇదొక బేస్ క్యాంప్. ఇక్కడ అన్ని ఆర్మీ బేస్ క్యాంపులే ఉంటాయి. ఇక్కడ నార్మల్ పీపుల్ ఎవరు ఉండరు, ఇవన్నీ ఆర్మీ క్యాంపులే ఉంటాయి. ఆర్మీ క్యాంపులు, ఆర్మీ హాస్పిటల్లు ఇవే ఉంటాయి. ఇక్కడ మనకు హోటల్స్, తర్వాత ఫుడ్ ఇలాంటివి ఏం దొరకవు, ఆర్మీ క్యాంటీన్లో దొరుకుతాయి. ఇందాక మేము కూడా ఆర్మీ క్యాంటీన్లో జస్ట్ చాయ్ బిస్కెట్లే దొరికినాయి అంతే, అంతకుంచి మాకేం దొరకలే. ఆకలి అయితే ఫుల్ అవుతుంది. గ్యాంగ్టాక్ ఇంకా ఇక్కడ నుంచి 40 కిలోమీటర్స్ ఉంది. ఫస్ట్ మేము సోంగ్మో లేక్ వెళ్ళాలి సన్సెట్ అయ్యేలోపు.
సన్సెట్ అయ్యేలోపు సోమల్ ఎక్కింది. మేము కంప్లీట్ ఈ ఘాట్ రోడ్ అంతా దాటేయాలి. ఈ ఘాట్ రోడ్లో మేము అస్సలు ఈ రోడ్లలో పోలేం, మాకు చాలా కష్టమైపోద్ది. సోమల్ లేక్ దగ్గర లేట్ చేయకుండా వెళ్ళిపోవాల. క్లౌడ్స్ మొత్తం మా కిందనే ఉన్నాయి. నేను పక్కకు చూడాలనే భయం అవుతుంది. ఇటు చూడండి, ఇంత ఎడ్జ్ కట్లు ఉంటాయి. ఇంకా నేనేంది పక్కకు చూసేది, పక్కకు చూసి ఇంకా పక్క పక్కగా పోతా. ఇక్కడ మొత్తం ఆర్మీ వాళ్ళే ఉన్నారు ఎక్కువ. నాకు తెలిసి ఐస్ ఎంత సేఫ్ చూసినా కూడా బోర్ కొట్టదు అనుకుంటా. యాజ్ ఇట్ ఈజ్ నేను రాజస్థాన్ ఉన్నప్పుడు ఇసుక చూసి ఇట్లానే ఎక్సైట్ అయినా, సేమ్ ఎక్సైట్మెంట్ ఇక్కడ కూడా. ఇవి చూడండి ఫ్లాగ్స్ ఏవో వైట్ కలర్వి ఎంతగానో మిగురుతున్నాయి. డైరెక్ట్ ఇంకా మనం చాంగు లేక్ దగ్గర కలుద్దాం. జుప్ ఈ సాంగు లేక్ ఉంది కదా, చాంగు లేక్ ఆర్ సోంగ్మో లేక్. ఈ లేక్ వచ్చేసి డిసెంబర్ మొత్తం అయితే ఓపెనే ఉంటుంది, అంటే వాటరే ఉంటాయి. వన్స్ మీరు కానీ జనవరి ఫిబ్రవరి ఈ టైంలో చూసినారంటే కంప్లీట్ ఫ్రీజ్ అయిపోతుంది, అసలు ఏమి ఉండదు. దాని మీద ఎక్కి మనం తిరగచ్చు కూడా, అంత ఫ్రీజ్ అయిపోతుంది సోంగ్మో లేక్. ఓకే, ఇప్పుడైతే ఇంకక్కడి నుంచి డైరెక్ట్ మేము గ్యాంగ్టాక్ వెళ్ళిపోతున్నాం. ఇప్పుడు ఆల్రెడీ టైం 3:30 అవుతుంది, ఇంకొక 1.5 అవర్ అయిందంటే నైట్ అయిపోతుంది. ఇప్పుడు గ్యాంగ్టాక్ వెళ్ళిపోయి రేపు పొద్దున్నే ఇంకా నార్త్ సిక్కింకి వెళ్తాం. ఓకే, ఇంకా మనం బైక్లో వెళ్తూ గోపురంలో మాట్లాడుకుందాం. ఓకే, సోంగ్మో లేక్ కూడా అయిపోయింది. ఇక్కడ నుంచి 36 కిలోమీటర్స్ మాకు గ్యాంగ్టాక్కి. గ్యాంగ్టాక్కి స్టార్ట్ అయిపోతున్నాం. ఇప్పుడు టైం వచ్చేసి 3:55. టైం 3:55 అవుతుంది. మ్యాప్స్ కూడా ఏం పెట్టుకోలేదు, మ్యాప్స్ అవసరం కూడా లేదు, మొత్తం ఒకటే రోడ్డు. గ్యాంగ్టాక్ వెళ్ళిపోయి ఇంకా రేపటి ప్లాన్ రేట్ చూసుకుంటాం. ఇక్కడి నుంచి మేము కంప్లీట్గా దిగడమే ఉంటుంది, ఎక్కడం ఉండదు. పాపం నా బండి కూడా అంత హ్యాపీగా పోతుంది. ఇంకా ఇప్పటి వరకు గుంజి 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 కష్టపడుతుంది బైక్. వామ్మో, ఈ పొగ మంచి చూడండి, అసలు ఎంత వచ్చేసింది, ఘోరం కదా. అంతా ఇట్లా ఇట్లా మూవ్ అయిపోతూ ఉంది, ఇట్లా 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 ఇట్లా. వా వా, అంతా బ్లర్గా కనపడుతుంది కదా కెమెరా పైన ఏదో ఉన్నట్టు. కెమెరా పైన ఏమీ లేదు. ఇక్కడ మొత్తం స్నో వచ్చేసింది, మొత్తం పొగ వచ్చేసింది.
చూడండి అంత పొగ మంచు. అరే ఇందాక ఇక్కడల్లా మంచు లేదు, అంటే ఇంకిప్పుడు మళ్ళీ స్టార్ట్ అయిందా మంచు పడటం? ఇందాక మేము నాతుల్లోకి వచ్చేటప్పుడు రోడ్ అసలు ఇట్లా లేదు, క్లియర్ ఉంది రోడ్. ఇంకా 25 కిలోమీటర్స్ ఉంది ఇక్కడ నుంచి. అంత మంచు కురుస్తుంది, వా ఫాగ్ లైట్ చూడలేవు, ఏం కనిపిస్తలేదు. మేము బీహార్ నుంచి వచ్చాం కదా, బీహార్ నుంచి సిలిగురికి వచ్చేటప్పుడు మంచు ఉండింది కదా, ఆ రేంజ్లో ఉంది. ఈవినింగ్ అయితే ఈ రోడ్లు వెళ్ళడం ఇంత కష్టమా? ఇట్లనే ఉంటే మేము 25 కిలోమీటర్లు ఎట్లా పోవాలి? ఏం కనిపిస్తలేదు అసలు. చూడండి ఈ కొద్దిగా రోడ్డు కనపడుతుంది కానీ ఇంకా ఏం కనపడట్లేదు. మాకు వెళ్ళే కొద్దీ పొగ మంచు చాలా ఎక్కువైపోతుంది, రోడ్డు కూడా అసలు ఏం కనపడట్లే. అర్రే ఇందాక చూసినారు కదా ఈ రోడ్స్ ఎంత భయంకరంగా ఉన్నాయి, ఆ రోడ్లలో మేము ఇంత పొగ మంచులో పోవాలన్నా ఇప్పుడు? అసలు మేము 35-40 కంటే స్పీడ్ కూడా పోలేకుండా భయం అవుతుంది. అసలు కనపడుతుంటే కదా స్పీడ్ పోనీకి. చాలా దూరం నుంచి రోడ్డులో నేను శ్రీకాంత్ అన్న తప్పితే ఎవ్వరు లేరు, మీ ఇద్దరిమే వెళ్తున్నాం. అసలు ఒక్కరంటే ఒక్కరు కూడా కనపడట్లే, ఒక కారు కానీ ఒక స్కూటర్ కానీ ఏం కనపడట్లే, ఒక బైక్ లేదు ఒక కారు లేదు, కంప్లీట్గా మీ ఇద్దరమే పోతున్నాం. మనం ఈ టైం వరకు ఏరియాలో ఉండకూడదు అనుకుంటా. అసలు ఇంత డేంజర్ ఉంది నాయన అసలు. ఓ మై గాడ్ ఓ మై గాడ్ ఓ మై గాడ్ ఓ ఓ మా చూడండి అసలు టర్నింగ్స్ చూడండి ఏ రేంజ్లో ఉన్నాయో టర్నింగ్స్, ఈ ల్యాండ్ స్లైడ్ ఏరియా దట్టు, ఈ ఫాగ్. ఇంత కష్టానికైనా సరే మీరు నాకు పక్కా లైక్ చేయాల్సిందే, షేర్ చేయాల్సిందే. ఇందాక నతుల్లా దగ్గర మేమున్న హైట్ వచ్చేసి 14,000 ఫీటు, అంటే ఆల్మోస్ట్ మేము ఇప్పుడు కూడా 10,000 ఫీట్లో ఉంటాం. ఈ కింద లో ఎంత 10,000 ఫీట్ ఉంటుంది. అసలు రోడ్డు కనిపించట్లే, ఏం కనిపించట్లే. ఇంకెన్ని కిలోమీటర్ గ్యాంగ్టాక్, ఇంకా 26, ఇందాక 24 ఉన్నింది. ఇదేంది పెరుగుతూ ఉంది సామి. వెళ్తూ ఉన్నాం, చాలా డేంజర్ ఉంది. ఇందాక పోయేటప్పుడు ఎన్ని వెహికల్స్ కనపడ్డాయి మాకు, బట్ ఇప్పుడు మాత్రం ఏం కనపడట్లే. ఇవాళ మాకు మొత్తానికి బైక్లో వచ్చిన వాళ్ళు చాలా తక్కువైంది, ఒక్కరు కూడా కనపడలే బైక్లో చూడడానికి వచ్చిన వాళ్ళు. అందరూ ట్యాక్సీలలోనే వచ్చిండ్రు. ఆ ట్యాక్సీ వాళ్ళకు తెలుసు కదా ఏ టైం వరకు ఇక్కడ చూడాలి, ఏ టైంకంతా వెళ్ళిపోవాలి అని. వాళ్ళందరూ వెళ్ళిపోయినారు, మాకు ఐడియా లేదు కదా, అందుకని చెప్పేసి లేట్ అయిపోయింది, మేము ఇట్లా ఇరుక్కుపోయినాం. 2:00 అంతా నతల్లా పాస్ చూసి మళ్ళీ రిటర్న్ అయిపోండే ఎవరైనా సరే. 2 దాటిన తర్వాత మాత్రం ఏదో చేద్దామని చెప్పి ఈ రోడ్లో రావద్దు, చాలా రిస్కీ అసలు. ఏయ్ ఓ గరమ్ హే ఇస్కే పాస్ జావో నా జావో ఓ గరమ్ హే గరమ్ గరమ్ హే క్యా కరీ భయ్యా క్యా కరీ ఆప్ భయ్యా క్యా కరీ మేరా గాడీ దేకో ఓకే బాయ్ మాకు ఇప్పటి వరకు అంత ఫాగ్ అయితే ఉండదంత, ఇక్కడ కొంచెం తగ్గుతుందంట అక్కడ వాళ్ళు చెప్పినారు. ఇట్లుంటే బెటరే, ఇంకా ఫాగ్ పెరిగి నైట్ అయిందంటే మాకు చాలా కష్టమైపోతుంది, చలి కూడా గట్టిగా ఉంది. అసలు అక్కడ వాళ్ళు ఫాగ్ ఇంతకు ముందు కంటే కొంచెం తక్కువ ఉంటుందని చెప్పిండ్రు, ఏడ తక్కువ ఉంది, అసలు రోడ్డే కనిపిస్తలేదు, మొత్తం ఫాగే ఉంది, చాలా డేంజర్ ఉంది అబ్బా. అసలు 2 తర్వాత మాత్రం ఉండకండి పైన, 2 చూసి 3-3.5 కిందకి రీచ్ అయ్యేలా చూసుకోవాలి. ఇప్పుడు టైం ఎంత అవుతుంది? 4:28 అవుతుంది. ఆల్మోస్ట్ 3:30 అంతా నతుల్లా పాస్ వెళ్ళి మళ్ళీ రిటర్న్ రావాలి పక్కా. ఇంకా 1:04 దాటింది అంటే చాలా కష్టపడతారు, అసలు ఏం కనపడతలేదు. ఇంత రిస్కీ స్పాట్ చూడండి అసలు.
చాలా రిస్క్. ఇలాంటి రిస్క్ అయితే కోరి కోరి చేయాలని ఎవరు అనుకోరు. మాకు తెలియక చేస్తున్నాం అంతే. మేము ఎక్కడ ఆగదలుచుకోలేదు. ఎంత ఘోరమైన చలి పెట్టినా సరే మేము గ్యాంగ్టాక్ వరకు వెళ్తూనే ఉంటాం. ఎందుకంటే మేము ఆగే కొద్దీ ఈ ఫాగ్ అనేది ఇంకా స్ట్రాంగ్ అవుతుంది. అందుకని చెప్పేసి మెల్లగా అయినా 10-20 స్పీడ్ కానీ 30 స్పీడ్ కానీ ఇంత స్పీడ్ కుదిరితే అంత స్పీడ్లో కానీ మెల్లగానే పోతూ ఉన్నాం. దానికి తోడంతా ఈ ల్యాండ్ స్లైడ్లు ఏడైతే తెలీదు. ఏ సైడ్ లో ఉందో ఏ సైడ్ కొండ ఉందో కూడా అర్థం కావట్లేదు ప్రజెంట్ అయితే. హారిబుల్ అన్న అసలు హారిబుల్. అసలు లైఫ్లో అసలు అనుకోలేదు కదా ఇలాంటి రోడ్స్లో పోతామని. అసలు మనం కానీ ఆ పైన ఎండ చూసి ఇంకొక 10-20 నిమిషాలు ఉంటే ఇంకేం లేదు, ఎండ చోట పండుకోవాలా. ఫైనల్లీ సేఫ్గా మేము గ్యాంగ్టాక్ అయితే రీచ్ అయిపోయినాం. కానీ ఇక్కడ రీచ్ అయ్యేపటికి నా గోప్రోలో వాయిస్ అయితే రికార్డ్ అవ్వలేదు. ఓకే, దీని తర్వాత మేము డైరెక్ట్ రూమ్కి వెళ్ళినాం. ఈ వీడియో అయితే ఇంతటితో ఎండ్ చేస్తున్నా. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ నా ఛానల్ని అయితే సబ్స్క్రైబ్ చేయండి. I'm never gonna slack. I've been like working and learning and searching for something to push my shit over the edge. I'ma keep burning and turning the profit. You know I can't stop it until I am dead. Gonna be unstoppable and profitable, 'cause I got a constant flow of knowledge, yo. If you got-